자, 오늘 4월 26일 금요일입니다. 목소리가 작아요. 다른 분들은요? 목소리 작아요. 손댄 게 없는데 제가 원래 그대로인데. 원래 그대로인데 제가 지금 마이크를 다른 걸 손댄 게 없는데 제가 아직 컴퓨터 세팅만 하고 마이크는 원래 위치 그대로인데요. 잘 들리시죠? 주백님 지금 뭐가 좀 잘못된 것 같은데. 너무 작나요? 아, 자, 일단 잘 들리는 것 같으니까 자, 오늘 4월 26일 금요일장입니다. 저희 보통 금요일이 나스닥이 희한한 짓을 좀 많이 한 날입니다. 맞죠? 원웨이로 갈 때도 많고, 그리고 뭐 와리가리에서 막 제자리 갖다 놓는 적도 많고, 그래서 지금 나스닥이 뭐 오늘 공포의 금요일이 좀 될 가능성이 좀 많은 것 같아요. 왜냐하면 참 봉을 희한하게 멋지게 갖다 놨죠, 얘들. 자, 저희가 당초에 여기 지지 가능한 확률이 높은 자리다. 근데 원래 우리는 이 자리까지 목표가를 잡고 있었고, 자, 여기서 만약에 쌍바닥을 만들어 준다면 바닥 인정하자 했는데 지금 일단 쌍바닥이 만들어는 졌습니다. 근데 지금 형태가 썩 좋지가 못해요. 형태가 썩 좋지가 못하면 지금 이거 아침에 지금 마지막 그 종가 마감 때 지금 다 올리는 건데, 그리고 갭을 이만큼 띄워놨거든요. 보이시죠? 갭을 지금 이만큼 띄워놨는데 이게 분명히 이유가 있을 거거든요. 갭을 메울지, 갭은 따방님 맞죠? 갭은 어떠한 경우에라도 메운다는 게 지금 뭐 우리가 차트를 보는 사람들, 주식하는 사람이 정설인데, 바로 메우지는 않고 나중에 메울 경우도 굉장히 많습니다. 예를 들어서 이렇게 갔다가 이렇게 메울 수도 있습니다. 바로 메울 수도 있고 이렇게. 그래서 어쨌든 갭은 메워진다라는 말이 옛날부터 뭐 모든 책에 많이 나와 있습니다. 근데 그게 바로 메워진다 이런 뜻은 아니에요. 갭은 메우긴 메워야죠. 그 메우는 이유가 뭘까요? 근데 우리가 한번 생각해보고 넘어갈까요? 혹시 아시는 분 있나요? 이거 나중에 다음에 강의 때 한번 할게요. 자세히. 지금 얘기하면 길겠네 보니까. 갭을 메우는 게 뭔지 모르시는 분도 계시니까. 일단 호가가 비어서 그렇습니다. 호가가 비어서 그 앞에 단단하게 저희가 매물대를 만들어 놓지 못하면 보통 한번 밀리다 가는 경우가 많아서 그렇습니다. 자, 오늘 자리 조금 애매합니다. 자리가, 차트가 조금 애매한 차트예요. 지금 원래라면 이렇게 저희가 지금 1차 목표가를, 지금 반등의 1차 목표가를 18K 정도로 잡았었습니다. 맞죠? 18K 정도로 잡았는데 어저께 차라리 이만큼 올라갔다가 쭉 이렇게 해서 마감 짓고, 오늘 봉도 그냥 근처에서 지금 뭐 갭 상승 없이 근처에서 마감이 됐다면 보기가 훨씬 더 편했을 건데, 지금 위아래 다 지금 어정쩡하게 만들어 놓은 상태에서 지금 종가 마감도 그렇게 시켰고, 종가 마감을 이어서 시키고 갭을 이만큼 띄웠습니다. 그래서 오늘 이 자리를 바로 메우러 올지, 아니면 이 자리를, 자, 이 자리입니다. 지금 중요한 자리가 이 자리를 지키면서 지지 흐름이 보인다면 일단 관점은 지금 상방으로 바뀌어야 됩니다. 이 쌍바닥 인정해 줘야 됩니다. 이해가시나요? 이거 자, 우리 자, 3분봉 매매는 많이들 해보셨죠? 3분봉 매매 많이들 해보셨죠? 똑같이 생각을 하면 됩니다. 그러면 이 자리가 뭐죠?
이 자리가 뭐죠? 그렇죠. 항상 그 자리. 근데 이 자리에서 지금 갭을 띄워놨잖아. 갭을 띄워놨잖아요. 그러면 여기가 지지가 되면, 자, 680포인트죠. 680포인트가 지지가 되면 관점은 지금 반대로 바뀌어야 됩니다. 지금 이제 조정이 끝났다고 예상을 하고 진입을 하는 게 맞습니다. 자, 지금 제가 이 폭을 다 맞췄습니다. 맞죠? 저희는 이 관점대로 계속 다 먹었습니다. 그리고 이 반등도 다 먹었습니다. 사실 제가 관점 방송하는 거 하루하루가 저 역시 부담스럽습니다. 왜냐하면 여러분들 돈이 움직이는 걸 제가 일단 가이드를 잡아 드리는 거니까 제가 뭐 무당도 아니고 진짜 매일 맞출 수는 없습니다. 맞죠? 근데 지금까지 거의 대부분 다 맞췄습니다. 나스닥을. 남들 전부 다 상승을 볼 때 저는 풋을 봤었고, 남들 계속적으로 하락을 볼 때 저는 단기 반등까지도 다 맞췄습니다. 이 바닥 제가 그대로 잡았었고, 이 고점도 거의 잡았습니다. 그리고 진행되는 전체 흐름도 제가 다 맞췄는데, 제가 지금까지 여러분들하고 관점 방송하면서 오늘이 제일 애매한 자리예요. 오늘이 제일 애매한 자리입니다. 근데 일단 저희가 기준을 잡는다면 680포인트 위에서는 계속 콜로 대응을 하셔야 됩니다. 이해가시죠? 이 자리에서는 콜로 접근을 하는 게 맞아 보입니다. 지금 봉이 빠진 형태가 지금 어제 종가봉, 오늘 시가 형성봉, 봉들이 다 별로 안 좋습니다. 상태가. 근데 이 자리를 지킨다면, 자, 이 자리 한번 더 다시 상세히 한번 볼까요? 자, 이런 부분은 여러분들 잘 알고 넘어가셔야 되니까, 자, 이 봉들을 봤을 때, 자, 우리가 자, 상승이 끝난 마지막 도지봉 중요하죠. 반등이 끝난 마지막 도지봉 중요하죠. 그리고 이 다음에 봉에 지금 이 봉을 봤을 때 몸통이 중요해요, 꼬리가 중요해요? 꼬리가 중요합니다. 그러면 윗꼬리의 2분의 1 연결을 하면 어때요? 그전봉 종가 시가죠. 그전봉 시가 겹치는 자리 중요한 자리죠. 중요한 자리죠. 680포인트. 이 언저리가 굉장히 중요합니다. 오늘 이 자리를 지키느냐 못 지키느냐, 제가 기간값도 한번 볼까요? 자, 지금 12평 올라탔어요, 못 탔어요? 지금 봉 12평 올라탔어요, 못 탔어요? 지금 파란선이 12평입니다. 파란선이. 11선 올라탔죠. 근데 지금 돌리려면 이 종가를 넘어가고 종가 마감이 돼야 12평이 돌아나갑니다. 근데 이격이 어때요? 별로 안 멀죠. 충분히 돌아나갈 수 있다는 겁니다. 이 자리에 타고 종가 마감을 오늘 여기서 해준다면 12평이 돌아나갑니다. 12평 돌아나가면 다음에 22평 따라 올라오겠죠. 자, 21선 한번 볼까요? 그러면 5위평, 12평 정배열 될 거고 22평은 아직까지 돌아나가려면 멀었습니다. 여기니까. 그러면 22평까지 돌아나가려면 하나, 둘, 셋, 넷, 한 4일 후쯤 되면 돌아나가기 훨씬 더 편한 자리가 됩니다. 그러면 다음 주 한 수목 정도 그때 되면 전체 정배열로 갈 가능성이 굉장히 커지죠. 맞나요? 그래서 오늘 굉장히 중요한 자리라는 겁니다. 그래서 자리도 근데 애매한 자리고 모든 흐름이 조금 아리까리하게 갖다 놨습니다. 얘들이. 근데 중요한 자리, 우리가 기준을 잡을 건 680포인트 기준 잡고 매매를 한다면 크게 무리는 없을 것 같아요. 이해되시죠?
오늘 금요일 장이니까 다들 조심하셔야 됩니다. 좀 안전하게 매매를 하셔야 돼요. 내 자리가 아니면 안 들어가셔야 되고, 자, 내가 콜을 본다. 그러면 콜 자리만 노리는 겁니다. 내가 풋을 본다. 그럼 풋 자리만 노리는 겁니다. 아시죠? 여기저기 막 따라다니면 안 돼요. 내동매매. 다들 반성하셔야 됩니다. 자, 분봉 한번 보겠습니다. 자, 분봉. 240분봉. 제 마우스가 좀 이상한 것 같아요. 이거 뭐 클릭을 하면 자꾸 이상하게 클릭이 되는데. 마우스 좋은 거라고 산 건데 자꾸 좀 안 맞는 것 같아요. 이 마우스 이거 명품인데 또 따박님이 탐을 내시네. 자, 지금 여기서 우리가 당초 18K 중요하다는 이 매물대 자리까지, 매물대 지금 하단부죠. 자, 하단부에 올라왔습니다. 그래서 저항을 받은 형태고, 요걸 하나 제가 여기서 일목균형표를 한번 볼까요? 아마 이 자리가 일목균형표의 구름대 일자로 빠진 자리일 거 맞죠? 맞죠? 선행스팬 2가 일자로 뻗은 자리. 제가 안 보고도 어떻게 알죠? 제가 안 보고도 어떻게 알죠? 제가 이거 말씀을 드렸었는데, 이렇게 매물대가 일자로 뻗으면, 이렇게 매물대가 쌓이면 선행스팬이 일자로 뻗는다고 했습니다. 이 자리가 강력한 저항 구간이라고 얘기했습니다. 맞죠? 자, 구름이 일자로 뻗어 있는 자리는 지지나 저항이 셉니다. 그래서 이 자리를 돌파하고 안착을 해줘야, 그게 지금 18K 위에 단이죠. 18K 올라가야지 이 매물대를 다 흡수를 하는 거죠. 이 자리죠. 자, 요 자리죠. 요 자리를 완벽히 올라타고 올라가야 윗단이 열리는 겁니다. 이해되시죠? 그래서 제가 뭐라고 했죠? 일목균형표에 구름이 일자로 뻗은 자리, 이런 자리는 지지나 저항이 세다 했습니다. 이 자리를 올라서고 이 자리를 지지를 계속 해준다면 훨씬 더 안정적으로 갈 수가 있습니다. 이 자리가 이 매물대 자리입니다. 자, 이해된다 1번. 자, 좋습니다. 자, 그러면 우리가 분봉으로 기준을 잡는다면 요번 기준봉으로 잡을 수가 있을 거고, 이 봉 두 개를 합쳐서 기준봉으로 잡을 수도 있습니다. 그러면 중요한 자리가 요 자리, 요 자리, 요 자리가 되겠죠. 근데 이 두 개 봉을 합쳐서 중심, 그러면 결국 이 기준봉의 시가 자리가 굉장히 중요하다는 거죠. 만약에 지지 확률이 조금 세다면 이 자리를 안 깰 거고, 그래서 680포인트 깨는지 확인 1차 해야 될 거고, 680포인트 지지가 나온다면, 이 자리에서 지지 흐름이 나온다면 그때부터는 관점은 계속 콜로 보셔야 됩니다. 이 자리 지지 흐름이 나온다면. 이해되시죠? 자, 조금 작은 봉 볼까요? 60분봉 똑같죠. 60분봉도 기준봉이 하나 우뚝 서 있습니다. 근데 이 기준봉 지금 종가 마감에 올린 기준봉이라서 썩 좋지는 못합니다. 대신 모든 매물대 위에 올라탄 자리이기 때문에 이 자리가 굉장히 중요한 자리입니다. 680포인트 오늘 기준 잡겠습니다. 680포인트 위에서는 어떠한 경우에도 콜입니다. 깨진다면 밑에 하단부 560포인트까지 열어두고 단기 풋을 보셔도 괜찮습니다. 이해되시죠? 네, 자, 항생 보겠습니다. 자, 항생. 항생 1봉입니다. 자, 역시 관점대로죠. 준비된 매수 종목이라 했습니다. 항생 저희 밑에 내려올 때마다 계속적으로 콜 했습니다. 저는 풋을 보지 말라고 했습니다. 계속 콜이었습니다. 그래서 지금
전체 박스권 상단을 뚫고 지금 오늘 어저께 안착한 봉이 만들어졌습니다. 이 자리를 뚫고 안착한 봉이 만들어졌습니다. 그러면 자, 첫 번째 시나리오 뭐죠? 이 윗단 지켜야 되죠. 맞나요? 돌파한 자리는 지켜야죠. 이 자리를 지켜야 될 거고, 만약 밀려도 제가 이 관점을 이번 주 초부터 말씀을 드렸는데 올라갔다가 밀리더라도 이 자리는 지켜줘야 됩니다. 박스의 중단. 그래야지 재상승할 힘이 있습니다. 여기서 만약에 무너진다면 위험해요. 관점이 완전히 바뀔 수도 있습니다. 이해되나요? 그래서 항상 오늘 중요 자리, 이 자리가 중요합니다. 이 자리를 깨는지 안 깨는지가 굉장히 중요합니다. 자, 분봉 한번 볼게요. 항생도 참, 제가 전부 다 무당 반스였네. 스윙 타점으로 굉장히 좋았죠. 이 자리 스윙 타점으로 계속 말씀을 드린 자리입니다. 그리고 그 전에 이 자리 스윙 타점 참 기가 막힙니다. 자, 분봉 240분봉. 자, 어때요? 중요 자리가 눈에 확 들어오죠? 중요 자리가 눈에 확 들어와야 됩니다. 자, 뚫은 자리는 지켜야 상승이 가능하겠죠. 그러면 앞으로 만약에 이 자리를 지킨다면 우리가 바닥을 논할 때 어떻게 되죠? 이 자리가 바닥입니다. 이게 높다고 생각하면 안 됩니다. 이 자리부터가 지금 시작인 겁니다. 이제 항생. 자, 주봉 한번 볼게요. 월봉 볼게요. 항생 너무 많이 빠져가지고 지금 차트가 표가 안 나네. 자, 연결 선물로 보겠습니다. 형태를 보기 위해서. 자, 어때요? 지금 많이 올라온 자리인가요? 이제 시작 자리죠. 이제 시작입니다. 이제. 그러면 아까 분봉으로 봤을 때 이 자리가 어때요? 이제 시작 자리죠. 겁내면 안 됩니다. 오, 많이 올랐는데 겁내면 안 돼요. 이제 시작 자리입니다. 이거 이제 바닥을 다진 겁니다. 이해되시죠? 그래서 제가 이 자리에서 스윙 타점이 굉장히 좋다고 제가 도시락 싸들고 막 말씀을 드렸는데 스윙 들어가신 분이 아무도 없더라고. 자, 오늘 항생 중요 자리. 자, 단봉으로 한번 체크해 볼까요? 자, 60분봉. 뭐 60분봉도 마찬가지죠. 지금 이제 고점에 그 자리를 깨지만 않는다면 이 자리죠. 이 자리만 깨지만 않는다면 지금 준비된 구간이라서 항생은 계속 콜을 보는 게 맞아 보입니다. 그래서 오늘 우리 3분봉으로 볼 때 잠시만요. 자, 우리가 3분봉으로 볼 때 3분봉 베이스 위에서는 계속 콜입니다. 이런 거 제일 좋아하시죠? 낮은 봉에서 단타 자리. 자, 3분봉 위에서는 그냥 콜입니다. 3분봉 베이스 위에서는 콜. 대신 기준은 단기봉으로 봤을 때도 이 자리를 지켜주는지. 자, 300포인트죠. 300포인트 위에서는 그냥 눈 감고 콜입니다. 대신 아침에 갭 상승을 많이 한다면 그건 얘기가 또 틀리죠. 갭 상승 많이 하면 위아래 왔다 갔다 하는 흐름 보고 잡아야 됩니다. 아시겠죠? 자, 좋습니다. 오늘 관점 방송 여기까지. 자, 오일 한번 봐드릴게요. 어저께 주백님 들어오셨나 근데? 주백님 안 들어오셨죠? 오일을 안 본데 자꾸 봐달래 했어. 커피 한 잔 먹었으면 됐지 뭐 또 맨날 주시겠어요. 맨날 주시면 일단 감사하게 잘 먹긴 하겠습니다 내가. 자, 오일입니다. 그 이상하게 자꾸 봐달래 했어. 자, 오일 주봉 어때요? 지금 장자리죠. 이 자리 지금 돌파를 하는지 깨는지가 관건이고, 깨면 깨는 데부터 따라 들어가는 겁니다. 83.6포인트네요. 자, 일봉
일봉 역시 지금 중요 자리에서 여기서 지지를 할지 올라갈지 내려갈지는 모르는 자리입니다. 근데 제가 볼 때는 하방이 조금 더 낫지 않을까 생각은 하는데 기관값도 같이 한번 보겠습니다. 자, 오일 저는 풋을 계속 보도록 하겠습니다. 저는 풋의 무게를 더 두도록 하겠습니다. 자, 분봉. 자, 구름대 상단. 저항자리가 센 자리죠. 역시나 똑같죠. 이 자리를 못 올라타면 일단 관점은 풋입니다. 자, 기준선을 하나 잡는다면 기준선 잡겠습니다. 83.93 포인트. 위에서는 콜, 밑에서는 풋입니다. 이해되시죠? 자, 오늘 관점 방송 여기서 마치도록 하겠습니다. 자, 다들 고생 많으셨습니다.